సో ఇప్పుడైతే మనం కాశీ అన్నపూర్ణదేవి ట్రస్ట్ గేట్ వచ్చాం తినడానికి. సాంబార్ ఏడు పడితే వేసేస్తాడు ఇష్టసారంగా. చూసారు కదా అలా కొడుతున్నాడా. సో ఎవరు తినండి కంచం ఆడే కడుగుకోవాలి ఇక్కడ జాగ్రత్తగా. ఇది రంగస్థలం సినిమాలు ఉన్నట్టు అలాగే ఉంటుంది. మనం కంచం మనమే కడుక్కోవాలి. ఫుడ్ అయితే చంపుతారమ్మా లోపల. వేగమే వేసారు కదా అంటే అసలు వేస్తేనే జలతాలు అనిపిస్తుంది ఇడికి. సో ఇది ఎగ్జిట్ గేట్. లేదు కానీ ఫోటోల కోసం చివరి నుంచి ఇక్కడికి రావడానికి ఎంత దోలు చేసిందో. ఫస్ట్ తినేదని ఆశ, ఆతృత ఎక్కువ. బ్రోగా